네, 거치대를 만들어 볼 건데요. 나무가 아직 안 와서 후크를 먼저 만들 겁니다. 일단 후크를 만들기 위해서 다이소에서 이거 하나 구입을 했고요. 이걸로 만들어 볼게요. 보시면 일자로 이어져 있는 게 아니어서 이렇게 한쪽만 뜯고 뽑으면 될 것 같아요. 나머지도 다 뽑아줄게요. 저는 안 쓰는 옷을 준비했어요. 그냥 순면 반팔티인데 너무 오래돼서 이걸로 그 봉에 걸 수 있는 것을 만들어 주겠습니다. 쪽 가위가 잘 안 썰려서 큰 가위 가져왔어요. 이 천 하나는 너무 약할 것 같으니까 두 개를 합쳐서 작업을 해주겠습니다. 위에서 아래로 들어가고 이 사이로 나와줘야지 옆면이 일자로 이어지면서 실밥이 풀리는 걸 방지해 줍니다. 감으로 잘랐더니 사이즈가 잘 안 맞아서 일단 밑에 빼고 나머지 3면을 다 마감 처리해줬습니다. 이제 이거를 연결할 거기 때문에 이렇게 붙을 수 있도록 일단 이 고리 먼저 고정을 시켜줄게. 일차적으로 고정을 하고 난 뒤 이제 이걸 덮어서 마무리 지어줄게요. 고리에 꽂아야 되니 여기서 가로로 지나갈게요. 이 라인에 맞추겠습니다. 일단 디귿자로만 했는데 여기 하기 전에 1차적으로만 가운데를 해서 많이 약해요. 다시 한번 단단하게 고정시켜 주겠습니다. 네, 아주 단단히 고정됐습니다. 한 개 완성되었습니다. 이제 봉에
이렇게 꽂아서 여기다 거는 후크로 사용할 겁니다. 다섯 개 다 만들었습니다. 만들다 보니까 확실히 점점 더 잘 만들어진 것 같아요. 안녕하세요, 한스무비입니다. 드디어 나무가 왔는데요. 그러면은 거치대를 마무리 지어 보도록 하겠습니다. 아, 네, 이렇게 하면 되겠네요.
네, 거치대 제작은 다 끝났고요. 아직 목공포를 좀 말리는 중인데 한번 제대로 만들어졌는지 테스트를 한번 해보겠습니다. 일단 이 봉에 제가 만들었던 후크 5개를 꽂아볼게요. 네, 다행히 후크가 잘 들어갑니다. 그러면 네, 잘 만들어진 것 같습니다. 바니쉬를 골고루 다 발랐습니다. 이대로 잘 말려줄게요.